าง สาธุชนท่านผู้ฟัง รายการนี้ออกอากาศอยู่หลายลักษณะ ลักษณะแรกออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 จ๋นเถิงตี 5 แล้วก็ตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ลักษณะตี้สองออกอากาศผ่านตางเฟซบุ๊กไลฟ์ เป๋นไลฟ์สดของวัดฝายหิน แล้วก็สถานีวิทยุของวัดฝายหิน ลักษณะตี้สามเป๋นเทปบันทึกเสียง เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ แหมลักษณะนึ่งทำเป๋นวิดีโอ เอาไปออกตางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ ในยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ และในเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางหลังนี้ท่านผู้ฟังสามารถไปติดตามรับฟังนะ ทีหลัง หรือย้อนหลัง ตลอดจ๋นเถิงสามารถก๊อปปี้ลิงก์ คัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับบรรดาญาติธรรมตังหลาย หื้อได้ติดต๋ามรับฟังตวยได้แถม ย้อนหลังได้ตวยนะ ส่งหื้อคนอื่นฟังได้ตวย สาธุชนท่านผู้ฟัง ช่วงแรกของรายการในวันนี้ จะได้อู้เถิงเรื่องของก๋านผ่อนความหนัก ก๋านแบกรับภาระของเฮา หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น เพื่อหื้อเกิดก๋านเบาก๋านสบาย ในก๋านดำเนินชีวิตท่ามกลางความหนักหน่วงของหลายเรื่องหลายอย่างตี้มันมากด มันมาเต็กนะ มันมาทับมาถม ทำหื้อเฮานั้นฮู้สึกอึดอัดคับข้องใจ๋ บ่ม่วนอกบ่ม่วนใจ๋ ฮู้สึกหนักอึ้ง ในภาระต่างๆ ตี้ต้องแบกรับหลายเรื่องหลายอย่าง ก่อนตี้จะอู้เอ่ยกั๋นเถิงเรื่องนี้ท่านผู้ฟัง ก็อนุโมทนาบุญกั๋นสักหน้อยนึ่งกับญาติโยมเนาะ ครั้งตี้แล้วได้อู้กั๋นเถิงเรื่องของอันก๋านแจกทุนคุณธรรม หื้อกับนักเรียนโรงเรียนบ้านแม่จางจ๋ำนวน 20 ทุน ก็แจกกั๋นเป๋นตี้เรียบร้อยแล้ว อนุโมทนาบุญกับญาติโยมตี้ร่วมบุญมานะ แล้วก็ต๋อนนี้เหลือโรงเรียนบ้านซบเติ๋น ซึ่งวันนี้ ซึ่งตะวา ต้านผู้อำนวยก๋านโรงเรียนกับคณะครูก็ขึ้นมา ก็เอาแบบฟอร์มคุณสมบัติของนักเรียนตี้จะได้ทุนคุณธรรมไปหื้อเปิ้น มีอยู่ประมาณสักเจ็ดข้อใหญ่ 20 ข้อย่อย เอาตั้งแต่ก๋านมีน้ำจิตน้ำใจ๋ มีระบบระเบียบในก๋านดำเนินชีวิต มีมารยาทตึงก๋ายวาจา อย่างก็ว่าไปอะนะ หื้อกับครูไป เปิ้นก็อู้ว่า อาจ๋ารย์ 20 ทุนมันน่าจะบ่ปอนะ มันมีละอ่อนอนุบาลปี๋เนี้ยเจ็ดคนอะ เปิ้นบ่ได้ทุนกู้เตื้อ เปิ้นหื้อนะ แต่ปี๋นี้โดนตัดไป อาตมาภาพก็เลยฮับมาเพิ่มแถมเจ็ดทุนนะ 20 ทุนตี้ญาติโยม 20 ทุนตี้ตั้งไว้เนี่ย ญาติโยมฮอมมาหมดแล้ว ครบหมดละ พร้อมจะแจก แต่ว่ายังขาดแถมเจ็ดทุนนะท่านผู้ฟังเนอะ เจ็ดทุนนี้นะ ก็ทุนเต้าเดิมคือทุนละ 500 บาท ทุนละ 500 บาท เจ็ดห้า 35 แถม 3,500 เพราะฉะนั้น ท่านผู้ฟังท่านใดจะมาฮ่วมบุญ ตอนนี้ก็เรียนเชิญเจริญพร รวมไปจนถึงของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะตวย อันนั้นก็ประมาณ 20 กว่าทุนเหมือนกั๋นนะ 25 ทุนเนาะ โดยประมาณนั้น ของวิทยาลัยเนี่ยก็มีญาติโยมนะ ฮ่วมบุญมา ล่าสุดตะวานี้ ครอบครัวสารภีนะ นำบุญโดยคุณโยมขจรสารภี พร้อมครอบครัวและญาติธรรม ซึ่งประกอบไปด้วยคุณโยมอุดมสารภี คุณโยมรัตนาพรสารภี คุณโยมนวรัตน์สารภี คุณโยมชูพงษ์ พิชยพิญโญ แล้วก็คุณโยมภูวนัท ขัตติยะนะ อันนี้อยู่ดอยสะเก็ดนะ เจียงใหม่ ก็ฮ่วมบุญมา 1,000 บาท ได้สองทุน ท่านผู้ฟัง ก็เพิ่มเติมไปเรื่อยๆ เนาะ อันก็เหลือแหมบ่ปอนักเต้าใด เพราะว่ามีละอ่อนเพิ่มมาแหมเจ็ดคน แล้วก็ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะเนี่ย มันอยู่ประมาณสัก 15,000 นะ ก็บ่แจกเป๋นทุนนะ อันเนี้ยจะแจกเป๋นหมวกกั๋นน็อก หื้อกับละอ่อนจั๊นปี๋ตี้ 1 ซึ่งมีอยู่ประมาณสัก 120 คน เอาหมวกกั๋นน็อกไป เอาไปใส่ เอาไปใจ๊ จ๋นถ้าเขาอยู่เฮียนหนังสือในวิทยาลัยจบจั๊น ปวช. เนี่ย ก็จะใจ๊เวลาอยู่ 3 ปี๋ ถ้าไปจบ ปวส. ก็ใจ๊เวลาอยู่ 5 ปี๋ หมวกกั๋นน็อกอันนั้นจะคุ้มครองชีวิตเขา 3 ปี๋เถิง 5 ปี๋ ท่านผู้ฟัง นะ ทำหื้อชีวิตปลอดภัย หมวกกั๋นน็อกก็เป๋นเพียงเครื่องมือ เครื่องมือนึ่งตี้ดึงเขาหื้อได้อยู่กับวัดกับวา เช่น เทอมนึ่งนะ อย่างน้อยเนาะ เทอมนึ่งก็มาปะกั๋นเตื้อ อันหมู่ตี้ได้หมวกกั๋นน็อกเนี่ย 120 คนเนี่ยมาปะกั๋น หรือ 2-3 เดือนเตื้อนึ่ง และอาจจะเอาไตรมาสนึ่งคือ 3 เดือน ปกติอาตมาภาพจะปะเขาทุกวันพฤหัสบดีนะ ไปสอนชั่วโมงคุณธรรม ทุกห้องก็จะเวียนกั๋นมาปะอาตมาภาพ ทุกวันพฤหัสบดีนะ ก็ปะปบกั๋นอยู่ตลอดเวลา แต่ว่าจุมเนี้ยนะ ก็ต้องมาปะกั๋นไตรมาสนึ่ง ก็คือ 3 เดือนครั้งนึ่ง หรือเทอมละนึ่งครั้ง ทำทีว่ามาเช็คหมวกกั๋นน็อก ว่ามีอยู่ก่อ ลุไปละกา แหลวไปละกา หายไปละกา อันตี้แต๊แล้วเนี่ย หื้อเขาได้มาปะเฮา ได้มาเติมธรรมะเข้าไปในชีวิตเขา ถ้าบ่อั้นมันก็บ่มีเหตุมีปัจจัยตี้จะได้ปะกั๋น ท่านผู้ฟัง ก็เกิดว่าก้าหมวกกั๋นน็อก 120 ใบเนี่ย ก็จะตกอยู่ประมาณสัก 15,000 สมมุติเนาะ เงิน 15,000 เนี่ย แลกกั๋นกับละอ่อน 120 คน ในก๋านตี้จะปรับหื้อเขา พัฒนาหื้อเขาเป๋นคนดีมีศีลธรรมเนี่ย มันคุ้มค่า ท่านผู้ฟัง มันคุ้มค่า คุ้มยิ่งกว่าคุ้มอะนะ เฮาก็มีช่องทางอื่นในก๋านจะปะเขาง่ายๆ มันก็เป๋นเรื่องยากสำหรับ ณ ปัจจุบัน ถ้าย้อนไปในสมัยก่อนเนี่ย มันมีวิชาหน้าที่พลเมืองเหรอ ศีลธรรมอย่างนี้เหรอ หลายคนหลายท่านตี้ฟังอยู่อาจจะเกยได้เฮียน เดี๋ยวในช่วงท้ายรายก๋านโทรเข้ามาหน้อยนึ่ง มาเล่าเถิงบรรยากาศในสมัยก่อน ตี้ได้ฮ่ำได้เฮียนวิชาหน้าที่พลเมืองศีลธรรมนี่เนาะ ซึ่งยุคนี้สมัยนี้มันหายไป มันหายไป คนก็บ่ค่อยได้เฮียนฮู้เรื่องหมู่นี้ ก็เลยต้องหาช่องทางอย่างตี้ว่าเนี่ย ในก๋านจะเอาละอ่อนเข้ามาเฮียนฮู้ธรรมะ ศึกษาธรรมะ ก็อนุโมทนาบุญกับญาติโยมตี้ได้ให้ได้ฮอมกั๋นมา แล้วก็อันตางหน้านี้นะ ก็มันยังเหลือของละอ่อนวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะนะ จ๋ำนวน 15,000 บาท แล้วก็มีละอ่อนของโรงเรียนบ้านสบเติ๋นเพิ่มมาแหมเจ็ดคน 3,500 นะ อาตมาภาพก็ฮอมไปเรื่อยๆ แต่ว่าของอันละอ่อนบ้านสบเติ๋น โรงเรียนบ้านสบเติ๋นเนี่ย มีอยู่ประมาณ 10,000 ตี้ญาติโยมให้ฮอมมา ตอนแรกว่าจะนัด ผอ. มาแจกแล้ว แต่ ผอ. บอกว่ามันมีละอ่อนอนุบาล พระอาจารย์ ปี๋นี้บ่ได้สักคน เจ็ดคนน่ะนะ ใค่หื้ออันพระอาจารย์ดูสักหน้อยนึ่ง ก็เลยบอกว่าอันนั้นเลื่อนออกไปก่อน ในเรื่องของก๋านแจกทุนคุณธรรม แล้วก็อันอาตมาจะเซาะเพิ่มหื้อมันได้ครบ 27 ทุนนะ ถ้าครบ 27 ทุนก็ไปแจก แล้วก็มีเงื่อนไขว่าละอ่อน 27 คนเนี่ยนะ ต้องหมั่นมาวัด หมั่นมาทำกิจกรรมตี้วัดตี้วา ได้มาปะกั๋น ตึกอะละก็มากวาดมาเผี้ยวมาหยัง ทำทีว่าเป๋นมาอุปัฏฐากอุปถัมภ์พระสงฆ์องค์สังฆเจ้าเอกอะ อาศัยเงื่อนไขเหตุปัจจัยนี้นะ เฮาก็จะได้ใส่ธรรมะ หยอดธรรมะเข้าไปในชีวิตเขา โดยเฉพาะละอ่อน ณ วันนี้เนี่ย ก็หาโอกาสยากตี้จะเข้าวัดเข้าวา ท่านผู้ฟัง ถ้าบ่มีเทคนิควิธีก๋านในก๋านดึงเขาเนี่ย มันก็เป๋นเรื่องยาก กับน่าหนักใจ๋ว่าถ้ารุ่นเนี้ย รุ่นญาติโยมตี้ฟังกั๋นเนี่ย หมดเสี้ยงไปแล้วเนี่ย ใผมันจะมาสืบต่อนะ วันก่อน ตะวาเนี่ย บ่ใจ้วันก่อน ดูตางเฟซบุ๊กนะ ตางช่อง Voice TV เปิ้นออกมาอู้กั๋นเถิงเรื่องของอันสถิติคนตี้บ่นับถือศาสนาใดเลยนะ ไม่เอาศาสนาไหนเลยนี่เนาะ ในประเทศไทยเนี่ยมีสถิติเพิ่มขึ้นสูงมากนะ เพิ่มขึ้นสูงมาก ก็อันทั่วโลกเนี่ย ทั่วโลกเนี่ย 1,000 กว่าล้านคนนะ ท่านผู้ฟัง ทั่วโลก 1,000 กว่าล้าน 1,200 ล้านคนเนี่ย คนตี้บ่นับถือศาสนาใดเลยเนี่ย มีนักมากนะ มีนักมาก ในประเทศไทยก็เพิ่มขึ้น ทีนี้เมื่อ เฮาหันอย่างอี้แล้วเนี่ย ถ้าเฮาบ่รีบปลูกฝังหื้อกับคนรุ่นใหม่ บ่ได้สร้างความเข้าใจ๋หื้อกับคนรุ่นใหม่เกี่ยวกับศาสนา อย่างน้อยก็จะบ่มีใผมาใส่ข้าวบาตรพุทธเจ้าได้ฉันละ บ่มีใผไปวัดไปวา บ่มีใผกิ๋นใผตาน บ่เอาศีลเอาธรรมอย่างสักอย่างละนะ ถ้าคนรุ่นญาติโยมหมดไปแล้วนี่นะ เพราะคนรุ่นใหม่มันบ่ค่อยเอาเรื่องนี้ เพราะฉะนั้นวันนี้มันเป๋นวิกฤต คือเห็นว่ามันเป๋นวิกฤตเนาะ ว่ามันจะเกิดขึ้นตังหน้า แล้วก็ต้องรีบทำ รีบแก้ รีบไข รีบป้องกั๋นเหียก่อน ถ้าบ่อั้นนี่ลำบากแน่นอนนะ ตังหน้า ตัดไฟตั้งแต่ต้นลมนะ แก้ปัญหาหื้อได้วันนี้ เปื้อบ่หื้อมันลุกลามบานปลายไปตังหน้า แต่มันคงเยียะได้แบบบ่นักเต้าใดสำหรับอาตมาภาพอะนะ เต้าตี้จะทำได้ มันต้องอาศัยองคาพยพ คือคณะสงฆ์ทั้งหมด หรือแม้แต่พุทธศาสนิกชนทั้งหมดก็ต้องจ้วยกั๋น อันนึ่ง ตี้จริงเรื่องนี้เป๋นเรื่องตี้อยากหื้ออู้ลงลึกในรายละเอียด ภาษาวิชาการเปิ้นฮ้องว่าดีเทลเนาะ เอาไว้วันหลังก็แล้วกั๋นนะ แต่เอาเรื่องนี้ก่อนว่า เนี่ย อาตมาภาพก่ำลังทำอยู่เนี่ย ตึงสามเณรนะ ดูแลสามเณร 22 รูป มาฮ่ำมาเฮียนหนังสือ จะสึกจะอยู่เนี่ยก็เรื่องของเปิ้น บวชอยู่ก็เป๋นผลดีแก่ศาสนา สึกออกไปก็ได้พัฒนาสังคม คุณจะอยู่ในฐานะไหนก็ได้ แต่ใจ๋ของคุณน่ะต้องเป๋นพุทธ เนี่ย อย่างเงี้ย เปิ้นออกไปในนามพุทธอะ วัด จบมาจากวัดอะ วัดส่งเปิ้นเฮียนอะ โดยจิตสำนึกอย่างเงี้ย มันก็ต้องฮักวัดฮักวาฮักศาสนา เหมือนตี้ศาสนาอื่นเปิ้นทำนะ เอาง่ายๆ ก็ได้คือศาสนาคริสต์เนี่ย ซึ่งมันก็บ่ได้เป๋นเรื่องเสียหาย มันก็เป๋นสิ่งตี้ดีตี้เปิ้นทำ เปิ้นทำโรงเรียน โรงเรียนของเปิ้นเนี่ยทะลุไปเป๋นโรงเรียนดีอันดับต้นๆ ของประเทศนะ ของจังหวัดเลยนะ อันทำโรงพยาบาลก็ทะลุไปนะ ทำเรื่องแก้ปัญหาความยากจน ส่งคนฮ่ำคนเฮียน เปิ้นทำหรอก เฮาก็ทำ อย่างตี้ว่านะ เฮาทำต๋ามยถากรรม ด้วยงบประมาณมันน้อย มันบ่มีหน่วยงานตี้มาทำหื้อมันเป๋นกิจจะลักษณะ ทำก็ทำเป๋นปัจเจก อย่างเช่นอาตมาภาพ หรือว่าครูบาอาจ๋ารย์หลายๆ รูปตี้ทำ เณรก็ไปดูแล ละอ่อนก็ไปดูแล ผู้สูงอายุก็บ่ทิ้ง ผู้สูงอายุก็ทำในนามโรงเรียนผู้สูงอายุนะ 80 กว่าคน ทำไป ครั้งตี้แล้ว วันพุธตี้แล้วก็มาเพาะเห็ดกั๋นในตะกร้า ก็กลับบ้านได้ตะกร้าเห็ดไปคนละตะกร้า ตะกร้า ตะกร้าไป ครั้งต่อไปก็จะอู้เอ่ยกั๋นเถิงเรื่องของก๋านตัดตุง แป๋งตุงนะ ตัดตุง แป๋งตุง ทำเรื่องของอันโกมไฟนะ ซึ่งมันก็ใก้เข้าสู่เทศกาลลอยกระทงเดือนยี่เป็ง ในช่วงเดือนพฤศจิกา ตี้จริงก็ดึงเปิ้นเข้าวัดนะ หื้อเปิ้นได้ทำนั่นทำนี่ อันนี้สำหรับผู้สูงอายุนะ ก็ได้ก็ 80 คน แล้วก็มีกลุ่มคนตี้เป๋นปัญหาตี้สุด ป้อบ้านแม่เรือน กลุ่มนี้ก็ดึงเข้ามาในเชิงของก๋านทำเกษตรนะ ทำเกษตรวิถีพุทธ เอาธรรมเป๋นฐาน เอาเกษตรเป๋นทุน เอาบุญเป๋นเป้าหมายนะ เรื่องของก๋านก๊าก๋านขายพืชผักต่างๆ หื้อเปิ้นมีรายได้ โดยใจ๊ตั๋วรายได้เนี่ย ดึงเปิ้นเข้ามาวัดนะ หื้อเปิ้นมาทำ มาจ้วยกั๋นทำ ผลิต แพ็ค ขายนะ มันก็เป๋นช่องทางนึ่งในก๋านดึงเปิ้นเข้าวัดเข้าวา จะกวักมือหื้อคนมาฟังเตสน์ จะกวักมือหื้อคนมานั่งสมาธิฟังธรรมเนี่ย มันเป๋นเรื่องยากในยุคนี้สมัยนี้ ในบริบทสังคมตี้เป๋นสังคม เปิ้นฮ้องว่ายุค globalization ยุคข้อมูลข่าวสาร มันบ่เหมือนยุคเกษตรกรรมตี้คนมีเวลา ตี้จะมาทำกิจกรรมอย่างต่างๆ วันนี้ต่างคนต่างมีภาระนะ มีภาระ ก็สังเกตจากวันพระวันศีลเนี่ย ต๋อนเมื่อเจ๊าคนจะบ่ค่อยมี เพราะว่าต่างคนต่างทำงาน มันบ่ได้หยุดเสาร์อาทิตย์ วันพระบ่ใจ้เป๋นวันหยุดของเฮาแหมต่อไปนะ วันเสาร์วันอาทิตย์เป๋นวันหยุด เฮาก็ลำบากกับก๋านตี้จะไปวัด เพราะว่าต้องไปเยียะก๋าน แต่เมื่อคืนเนี่ย ทุ่มนึ่งเนี่ย คนเยอะ ตี้นี่เนี่ย 30 กว่าคน 40 กว่าคน มาปฏิบัติธรรม เดินจงกรม นั่งสมาธิ ฟังเทศน์ฟังธรรมในวันพระ ประมาณสัก 30 คน 40 คน เมื่อค่ำ เพราะเปิ้นปลงวางภาระ เสร็จสิ้นภารกิจของเปิ้นแล้ว พอตี้จะมีเวลา แต่บางคนก็เหนื่อยจากก๋านทำงาน ก็บ่ได้มา แล้วก็กึ๊ดในใจ๋ว่า เออ คนตี้เปิ้นมานี่เปิ้นศรัทธาแต๊ๆ แต่ว่าเมื่อวันพระเนี่ย บ่ค่อยมา หรือมาบ่ได้ เพราะว่าต้องไปเยียะก๋านทำงานนะ บ่เยียะก็บ่ได้ หนี้ก็รออยู่ ก้าน้ำ ก้าไฟ ก้ากิ๋น ก้าลูกไปโรงร่ำโรงเรียน ก้าหยังจิปาถะ ก็ต้องไป นะ เฮาก็ต้องเข้าใจ๋ เพราะฉะนั้นวันนี้รูปแบบก๋านเผยแผ่พระพุทธศาสนา ก๋านหื้อคนเข้าเถิงพุทธศาสนา มันต้องใจ๊วิธีก๋านรูปแบบนักหนาจารีในก๋านไปปรับเขา ช่องนึ่งตี้สำคัญก็คือสถานีวิทยุเนี่ย อันนี้ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ พระเถระสังฆะทั้งหลายตี้กึ๊ดเรื่องนี้ แล้วก็ตี้ขับเคลื่อนเรื่องนี้อยู่ รวมไปจนเถิงต้องอนุโมทนาบุญกับเจ้าของคลื่นเจ้าของสถานี ตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมตี้ติดต๋ามฮับฟังตี้โทรเข้ามา ทุกท่านก่ำลังขับเคลื่อนก๋านนำไปสู่ความมั่นคงของพระพุทธศาสนา ก๋านสืบเนื่องสืบต่ออายุของพระพุทธศาสนา แค่ฟังวิทยุ แค่โทรเข้ามา แค่เกื้อกูลหื้อเอาไปออกอากาศในช่องทางของเฮา แค่มอนิเตอร์ แมเนจเมนต์ จัดก๋านก๋านออก นี่เป๋นองคาพยพต่างๆ ตี้ทำหื้อพุทธศาสนามันเคลื่อนไปตังหน้า ในก๋านทำหื้อมันจีรังยั่งยืนเนาะ ทีนี้ท่านผู้ฟัง อู้ไปเหียเมินเหียนานเหียยาว บ่ได้ปะกั๋นเมิน ติ๊ดนึ่งปะกั๋นเตื้อ อารัมภบทนะ อารัมภบทคือเกริ่นไปเป๋นตี้เรียบร้อยแล้ว ต่อไปนี้จะเข้าสู่เนื้อหาตี้จะเอามาอู้มาเอ่ยหื้อท่านผู้ฟังทั้งหลายได้ฟังกั๋น อันมันมีบทความบทความนึ่งตี้อาตมาภาพดูแล้วก็น่าสนใจ๋ไปอ่าน ปกติเป๋นคนตี้ชอบอ่านหนังสือ แต่ระยะหลังๆ พอมันมีเฟซบุ๊กขึ้นมาเนี่ย มันมีอินเทอร์เน็ตขึ้นมาเนี่ย มันก็จะมีบทความตี้อยู่ในอินเทอร์เน็ต ต้านเฮาบ่จ๋ำเป๋นต้องไปซื้อเนี่ย แต่ก่อนนี้ โอ้ย ซื้อหนังสือ บ่าเดี่ยวนี้บ่ต้องซื้อ ก็ไปดูในหั้น เสร็จแล้วเมื่อผ่อแล้วปั๊บ อาตมาภาพก็จะเก็บไว้นะ เวลาเอามาอู้หื้อญาติโยมได้ฟังก็ไปเปิดผ่อ หรือมีเวลาก็ไปเปิดผ่อย้อนหลัง เอาไปไว้ในกลุ่มนะ กลุ่มนึ่งเปิ้นว่ากลุ่มหลวงตาพาเรียนรู้ตี้ตั้งขึ้นมา ตั้งขึ้นมาเพื่อเวลาเฮาไปเจอบทความปุ๊บ เฮาก็จะได้คัดลอกลิงก์บทความนั้นเอาไปวางไว้หั้น ตอนแรกก็เก็บไว้บ่ดายนะ กึ๊ดไปกึ๊ดมาว่า เออ คนอื่นมันน่าจะได้ประโยชน์กับเฮา ก็เลยเปิดเป๋นกลุ่มหื้อคนเข้ามาเป๋นสมาชิก เปิ้นก็จะได้เฮียนฮู้ไปตวยเฮา มันมีบทความบทความนึ่งท่านผู้ฟัง เปิ้นบอกว่า คุณจะเหนื่อยเกินไปหากปฏิเสธอะไรไม่เป็น เออ มันตึงแต๊ คนประเภทขุนอาสาประชากิจเนี่ยนะ ฮับเยียะหมดเนี่ย มันก็เหนื่อยนะ บางเตื้อนะ อะหยังก็เอาเนี่ยนะ ใหม่ๆ เนาะ สุมาเต๊อะ เมินไปเมินไป อะหยังก็ฮาเนี่ย จากเฮาเนี่ย สระเอหายก๋ายเป๋นฮาไปเหีย ตอนแรกก็เฮาเนี่ย หันเนาะ เอาไปก็ฮาเนี่ย หันนะ สระเอหายก๋ายเป๋นฮา นะ จากเฮาก๋ายเป๋นฮา มันมีเจ็ดอย่างนะท่านผู้ฟัง นิสัยของคนตี้เหนื่อยเกินไป นิสัยของคนตี้ปฏิเสธคนบ่เป๋นเนี่ย มันมีเจ็ดอย่างนะ คือมันมีหั้นอะ เจ็ดประก๋านเนี่ย มันทำหื้อเฮาเหนื่อย เหตุปัจจัยเจ็ดประก๋านเนี่ย เงื่อนไขของเฮาเนี่ย เจ็ดประก๋านเนี่ย มันทำหื้อเฮาเหนื่อยล้ำไปนะ เหนื่อยล้ำไปอย่างใด มีอย่างพ่อง อันแรก ต้องทำในสิ่งตี้ตั๋วเก่าบ่ต้องก๋านอยู่เสมอ สิ่งตี้เฮาบ่ต้องก๋าน เฮาก็ทำ เพราะมันยังบ่ฮู้ เกรงใจ๋เขากา เอ็นดูเขากา ว่าไปอะ ต้องทำ ทั้งๆ ตี้มันเป๋นสิ่งตี้เฮาบ่ต้องก๋าน แต่ก็ต้องทำนะ ก็ทำไปเรื่อยๆ ในสิ่งตี้เฮาบ่ต้องก๋านนะ ทำเรื่อยๆ เรื่อยๆ เรื่อยๆ มันก็ทำหื้อเฮาอิด มันก็ทำหื้อเฮาเหนื่อย อันนี้ข้อแรก มันสำคัญตั๊ดนี้ท่านผู้ฟัง อันตี้สอง เวลาตี้คนต้องก๋านอะหยัง ใค่ได้อะหยัง เขาก็จะมาขอเฮาเสมอ เวลาตี้คนต้องก๋านอะหยัง ใค่ได้อะหยังปุ๊บ เขาก็มาขอเฮานะ เฮาก็แสวงหาหื้อเปิ้น เซาะหาหื้อเปิ้น เหมือนเป๋นพระโพธิสัตว์หรอ แล้วก็อิด แล้วก็เหนื่อย สาม เฮาเป๋นคนหันแก่คนอื่นนักกว่าหันแก่ตั๋วเก่า เอ็นดูเขา เอ็นเราขาด หันแก่คนอื่นนักล้ำไป จ๋นบ่หันตั๋วเก่า คือไอ้ก๋านจ้วยเหลือคนอื่นเนี่ยมันดี แต่จ้วยเหลือจ๋นกระทั่งตี้ตั๋วเองถูกเบียดเบียนเนี่ย มันก็บ่ดี จ้วยเหลือจ๋นกระทั่งตี้ตั๋วเก่าลำบากเนี่ยมันก็บ่ดีนะ อันตี้สี่ เป๋นคนตี้ หันตวยคนอื่นง่าย คนอื่นว่าใดก็เอาตวย หันไปตวย แล้วก็ทำไปตวยเปิ้นนะ ตวยไป เปิ้นเยียะใดก็ไป เปิ้นกึ๊ดใดก็ไป อันตี้ห้า คนอื่นเริ่มบ่สนใจ๋ความต้องก๋านของเฮา เฮาก็ต้องหื้อคนอื่นสนใจ๋นะ อันตี้หก บ่ชอบแสดงความคิดเห็นนะ ยอมง่ายกว่า เปิ้นว่าใดก็ว่าอั้นน่ะ เอาเปิ้น เอาตวยเปิ้น อันสุดท้าย บ่อยากหื้อใผผิดหวัง บ่อยากหื้อใผผิดหวัง เพราะกั๋วเปิ้นตุ๊กข์ สุดท้ายเฮาก็ตุ๊กข์คนเดียว มันมีเนื้อหาสาระ เปิ้นบอกว่า อันเฮาจะเหนื่อยล้ำไป หากว่าเฮาปฏิเสธบ่เป๋น อันแรก ตี้บ่ปฏิเสธเนี่ย ก็เพราะว่าบ่อยากหื้อคนอื่นเข้าใจ๋ตั๋วตนของเฮาผิดนะ บ่อยากหื้อคนอื่นเข้าใจ๋ตั๋วตนของเฮาผิด คือ หากเฮาบ่เกยปฏิเสธอะหยัง บ่เกย เปิ้นฮ้องว่าบ่เกยปฏิเสธ เปิ้นว่าใดเปิ้นเยียะใดก็เป๋นไปต๋ามนั้นเนี่ย คนก็จะกึ๊ดว่าเฮาพร้อมตี้จะทำทุกอย่าง เฮาชอบทำกู้อย่าง และอาจเข้าใจ๋ผิดว่าเฮาชอบทำในสิ่งนั้นตวย ทั้งๆ ตี้เฮาอาจจะบ่อยากไป เฮาอาจจะบ่อยากชอบ เฮาอาจจะบ่อยากจ้วยนะ บางครั้งบางทีมันก็จ๋ำเป๋นต้องแสดงจุดยืนตั๋วตนของเฮาออกมาว่า เออ ใค่ไป บ่ใค่ไป ใค่ได้ บ่ใค่ได้ ใค่ทำ บ่ใค่ทำ คือถ้าเกรงใจ๋เขา เอ็นดูเขาเนี่ย มันก็ทำก็ไปอะ แต่ว่าสุดท้ายมา มันก็ตุ๊กข์ตั๋วเก่าเนาะ อันตี้สอง นั่นผู้ฟัง ผู้คนจะเลือกหื้อเฮาจ้วยสิ่งนั้นสิ่งนี้อยู่ตลอดเวลา อันคนตังหลายจะมาหาเฮาเมื่อต้องก๋านบางอย่างเต้าอั้น ในบางครั้งเฮาอาจจะถูกบางคนมองว่าเฮาอ่อนแอนะ หรือบางอันก็อาจจะดึงดูดคนหันแก่ตั๋วเข้ามาในชีวิตของเฮานะ คนตี้จะมาหลอกใจ๊เฮา คนตี้จะมาเอารัดเอาเปรียบเฮา เฮาก็อันไป จ้วยไป ใผมาก็ดูแลไป ก๋ายเป๋นว่าบางคนเข้ามาเพราะผลประโยชน์ พอได้ผลประโยชน์แล้วก็ไปนะ ก็อันนึ่งก็คือเป๋นเพราะว่าเฮาก็จ้วยคนง่าย ดูแลคนง่าย ใส่ใจ๋คนง่ายนะ อันนี้ข้อตี้สอง ข้อตี้สาม เฮาบ่มีเวลาหื้อกับตั๋วเก่า บ่มีเวลาหื้อกับตั๋วเก่า เพราะหยัง เพราะเอาเวลาของเฮาไปใจ๊เพื่อคนอื่นนักกว่า ถ้าอันใผสงสัยว่าเฮาก่ำลังเป๋นคนดีล้ำไปก่ออี้เนาะ ก่ำลังมาตรวจสอบตั๋วเก่านะ อย่างตี้อาตมาภาพได้อู้ไปเจ็ดข้อนะ ก็คือ นึ่ง ต้องทำในสิ่งตี้ตั๋วเก่าบ่ต้องก๋านอยู่เสมอ เออ ต้องไปทำในสิ่งตี้ตั๋วเก่าบ่ต้องก๋าน สอง เวลาตี้คนต้องก๋านอะหยัง เขามักจะมาหาเฮาเสมอ สาม เฮาเป๋นคนหันแก่คนอื่นนักกว่าหันแก่ตั๋วเก่าล้ำไปก่อ เนาะ สี่ เป๋นคนตี้หันตวย แล้วก็ทำตวยคนอื่นง่าย เวลาเปิ้นมาจักมาจวนก็เอา ไปทำ แต่มันก็คือคนอื่นเริ่มบ่สนใจ๋ในความต้องก๋านของเฮา บ่ฮู้ว่าเฮาจะต้องก๋านหยัง บ่ต้องก๋านหยัง บ่สนใจ๋เนาะ อันตี้หก บ่ชอบแสดงความคิดเห็น บ่อยากหื้อมีเรื่องมีราว บ่อยากหื้อเป๋นปัญหา ก็ยอม อันสุดท้าย บ่ชอบทำหื้อใผผิดหวัง อันถ้าเป๋นไปอย่างอี้นักเข้านักเข้าเนี่ย ท่านผู้ฟัง มันก็ทำหื้อเฮานั้นเป๋นตุ๊กข์ เพราะหยัง เพราะไปแบกรับภาระทำหื้อคนอื่นนักล้ำไปนะ มันทำหื้อเฮาหนัก มันทำหื้อเฮาเหนื่อย จ๋นบ่มีเวลาหื้อตั๋วเก่า เหมือนกับกำตี้เปิ้นบอกว่า เอ็นดูเขาเอ็นเราขาด มันว่าอย่างนั้น เพราะฉะนั้นต้องเอาหลักนี้มาใจ๊พ่องนะ เอาหลักของพุทธเจ้ามาใจ๊ ก็คือหลักตี้พุทธเจ้าตรัสไว้บอกว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม สัตว์โลกย่อมเป๋นไปต๋ามกรรม คือเฮาก็ทำหื้อมันดีตี้สุดอะ ทำเต้าตี้ทำได้อะ จ้วยเต้าตี้จ้วยได้ หัดปฏิเสธเหียพ่อง อาตมานี่ก็คนนึ่งเนาะ คนมาขอความจ้วยเหลือก็คนนักหลายเรื่องหลายอย่าง เฮาก็ทำไป เต้าตี้ทำได้ ระยะหลังๆ ก็มาผ่อบางเรื่องก็บ่ใจ้เรื่อง บางเรื่องก็บ่ใจ้เรื่อง บางเรื่อง อันจ้วยไปละ มันสุด มันซ้อยความสามารถเฮา นะ เฮาก็ปลงแหว่า เออ เฮาได้ทำหน้าตี้ของเฮาแล้ว เฮาได้จ้วยเหลือเปิ้นแล้ว ตี้เหลือก็เป๋นเรื่องของเปิ้นตี้จะต้องจ้วยเหลือกั๋นเก่า เพราะว่าสัตว์โลกย่อมเป๋นไปต๋ามกรรม นะ กัมมุนา วัตติ โลโก หรอก ทำกรรมใดก็ได้กรรมนั้นต๋ามไป มันมีกำตี้ว่าทำเท่าตี้ทำได้ มาเป๋นตั๋วผ่อน ตั๋วเบา บ่หื้อเฮาได้หนักได้อึ้งกับภาระต่างๆ บางคนนี่ร้อยแปดนะ ขุนอาสาประชากิจอะ ป้อมมีเวลา ล่าต๋ามล่า ป้อมมีเวลาหื้อตั๋วเก่าอะ ไปคนนั้นคนนี้ งานนั้นงานนี้ไป เฮาต้องดูตั๋ว ถ้ามันเบียดเบียนเฮาล้ำไป มันก็บ่ใจ้ตี้ละ แต่ถ้าเฮายังอดไหวอยู่ หรือบ่กระทบกับเฮา มันก็เป๋นไปได้ ทำไป แต่ถ้าวันไหนฮู้สึกมันหนักอึ้ง นะ มันหนักล้ำไปจ๋นป้อมมีเวลามาผ่อมากอยตั๋วเก่าเนี่ย มันก็จะต้องกึ๊ดละว่า เออ มันเกินพอดี มันเกินพอดี จ้วยคนน่ะดีท่านผู้ จ้วยคนน่ะดี เอื้อเฟื้อเผื่อแผ่ มีน้ำใจ๋แบ่งปั๋นเกื้อกูล เสียสละ ดี แต่ว่ามันต้องตั้งอยู่บนฐานของความพอดี อะหยังตี้มันนักล้ำไปมันก็บ่ดี นะ ถ้าเห็นแก่ตั๋วนักล้ำไป บ่มีน้ำใจ๋ บ่เสียสละ บ่เกื้อกูลนักล้ำไป อันนี้ก็บ่ดี แต่ถ้าเสียสละนักล้ำไป เกื้อกูลล้ำไป มีน้ำใจ๋นักล้ำไป อดล้ำไป ก็บ่ดี ความพอดีมันจึงเป๋นสิ่งตี้สำคัญ เป๋นหัวใจ๋ของทุกอย่างนะ อะหยังตี้มันนักล้ำไป อะหยังตี้มันน้อยล้ำไป มันก็บ่ดี บางครั้งบางทีเฮาปฏิเสธคนในก๋านจ้วยเหลือคนไป หลายคนมีจิตใจ๋เมตต๋า เป๋นหัวใจ๋ เป๋นพระโพธิสัตว์โลด ก็มากึ๊ดมากอยในใจ๋ว่า โอ้ เฮาก็บ่น่าตี้จะไปปฏิเสธเปิ้นได้ น่าเอ็นดูได้ เนี่ย ก็เป๋นความตุ๊กข์ เปิ้นว่าเป๋นกรวดทรายในรองเท้า ทิ่มแทงหัวใจ๋อยู่หั้น ก็ต้องเอาหลักนี้มาไว้ในใจ๋ เพื่อคลี่คลายเรื่องนี้ก็คือ กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เฮาก็จ้วยเปิ้นได้ตี้สุดละ เต้าตี้จ้วยได้เนาะ ขนาดพระพุทธเจ้าอะ ท่านผู้ฟัง ยังผายยังโผดใผบ่ได้หมดทุกคนอะ เอาง่ายๆ เนี่ย เอาพระอานนท์เนี่ย พระอานนท์เป๋นพุทธอุปัฏฐาก อยู่ใก้ชิดพระพุทธเจ้า ฟังธรรมกาหยังกาดูแล หรือใก้เหลือหมู่ อยู่ตวยพุทธเจ้า แต่ว่าตรัสรู้หลังจากตี้พุทธเจ้าปรินิพพานไปแล้ว สมัยตี้พระพุทธเจ้ายังมีพระชนม์ชีพอยู่ บ่สามารถจะโผดผายพระอานนท์หื้อตรัสรู้ได้ จ๋นกระทั่งพุทธเจ้าปรินิพพานไป กึ๊ดผ่อ กึ๊ดผ่อ มันบ่ใจ้ว่าเฮาจะจ้วยได้ทุกคน สัตว์ทุกตั๋วมีกรรมเป๋นของตั๋วเองนะ เปิ้นมีกรรมเป๋นของตั๋วเก่า เปิ้นมีเหตุปัจจัยของตั๋วเปิ้นเอง เฮาก็จ้วยเต้าตี้จ้วยได้ แล้วก๋านจ้วยเนี่ย ท่านผู้ฟัง จะหื้อดีตี้สุดต้องใจ๊ทฤษฎีของฝรั่ง help them to help themselves คือช่วยเขาเพื่อให้เขาได้ช่วยเหลือตนเอง อย่างพุทธเจ้าก็สอนอะ ตนแลเป็นที่พึ่งของตน นี่แหละ คือจะเยียะจาใดหื้อเปิ้นเปิ้งตั๋วเก่าได้ และเป๋นตี้เปิ้งของคนอื่น ก๋านจ้วยตี้ดีสุดคือก๋านอันหื้อเปิ้นเปิ้งตั๋วเก่าได้ เมื่อเปิ้นเปิ้งตั๋วเก่าได้แล้วเนี่ย มันก็จะเป๋นก๋านจ้วยตี้สมบูรณ์นะ help them to help themselves จ้วยเขา เพื่อหื้อเขาได้จ้วยเหลือตั๋วเก่า เหมือนกับปรัชญาจีนตี้เปิ้นบอกว่า บอกวิธีก๋านหาป๋าหื้อเขา ดีกว่าไปหาป๋าหื้อเขากิ๋น เนี่ย ถ้าเฮาบ่อยู่แล้ว เปิ้นฮู้วิธีก๋านหาป๋าแล้ว เปิ้นก็ไปหาเอาคนเดียว แต่ถ้าตราบใดตี้เฮายังต้องหาหื้อเปิ้นอยู่ตลอดเวลาเนี่ย เฮาต๋ายไปเปิ้นก็จะบ่มีกิ๋นนะ อาตมาภาพก็มากึ๊ดเถิงเรื่องหมู่นี้ เวลาจ้วยคน อันแรกก็เอาจ้วยเต้าตี้จ้วยได้ อันตี้สองจะจ้วยอย่างใดหื้อมันเป๋นความยั่งยืนนะ ภาษาวิชาก๋านเปิ้นเรียกว่าความยั่งยืน หื้อมันยั่งยืน อย่างอาตมาภาพเองก็เหมือนกั๋นว่า เออ เฮาอย่ามารอผ้าป่า รอก๋านตานญาติโยม มันก็เป๋นเรื่องตี้ไม่คงที่ มันเป๋นเรื่องตี้บ่มั่นคง มันไม่แน่นอนเนาะ มันไม่ success อะ ไม่ success ก็ปี๋นี้บ่มีกฐิน มีผ้าป่าหยังสักอย่างนะ ปี๋แล้วก็มีกฐิน มีตึงผ้าป่า มีตึงกฐิน ปี๋นี้มีสักอย่าง แล้วจะมารอหื้อเปิ้นมาตานอย่างอี้ ขึ้นอยู่กับ เหมือนกับนาตี้มันรอฟ้า รอน้ำฟ้าน้ำฝน ด้วยความตี้บ่แน่นอนเนี่ยเนาะ บางครั้งบางทีแล้ง บางครั้งบางทีมานักท่วมเอี่ย มันก็บ่ได้กิ๋นนี่ มันก็ต้องเปิ้งตั๋วเก่าอะ ก็เลยกึ๊ดเถิงเรื่องของอัน เศรษฐกิจวิถีพุทธ ปลูกผักหักไม้ขายไปก่ะ เอากำไรมา ตี้มันได้กำไรก็เอามาหื้อคนงานญาติโยมตี้มาทำงานกับวัดกับวานี้ไป ตี้เหลือก็เก็บเข้าวัด ก็ปอได้วันละนิดละหน้อย เอาไว้ใจ๊จ่ายเป๋นก้าน้ำมูกน้ำมันก้านั้นก้านี้นะ มันเป๋นความยั่งยืนนะ เป๋นความยั่งยืน แหมมันนึ่งกึ๊ดเติงหาเรื่องมูลนิธิ ท่านผู้ฟัง ในก๋านจ้วยเหลือคนน่ะ จะหื้อมันยั่งยืน หื้อมันอยู่ได้เนี่ย ก็ต้องมีมูลนิธินะ เมื่อมีมูลนิธิแล้วมันก็จะมีระเบียบ มีระบบ มีความมั่นคง มีคณะทำงาน มีกรรมการ มีทุนตั้งต้น ไว้เป๋นทุนประกั๋นนะ สืบเนื่องสืบต่อกั๋นไป มันก็ปอตี้จะเป๋นแม่เหล็ก ดึงคนเข้ามากิ๋นมาตานมาฮ่วมมาฮอมนะ จะไปรอกฐินรอผ้าป่าเนี่ย โอ้ ลำบากมาก ปี๋นี้ซ้ำมีสักอย่าง แต่ก็โยมเปิ้นก็เกริ่นอยู่นะ แต่ยังบ่อู้กั๋นบ่แห้งเตื้อ แล้วเฮาก็บ่อยากจะเฮ่งเปิ้น บ่อยากจะบีบคั้นเปิ้น เพราะว่ายุคนี้สมัยนี้เศรษฐกิจมันบ่ดี ก็น่าเอ็นดูนะ น่าเอ็นดูเปิ้น เปิ้นก็เกริ่นไว้ วันก่อนก็เกริ่นไว้อยู่ เกริ่นไว้ตั้งแต่ปี๋แล้วว่า จะเอากฐินมาถวายพระอาจารย์เน่อ แต่พอบ่กี่วันมานี้เปิ้นก็มาขืน บอกว่าอันเศรษฐกิจมันบ่ดี พระอาจารย์อาจจะเป๋นผ้าป่าน้อยๆ เนาะ อาตมาภาพก็บอกว่า เอาโยมว่าเลย เอาโยมสะดวกว่า เพราะบ่อยากจะไปบีบคั้น เพราะก๋านทำบุญเนี่ย ถ้ามันบีบคั้นมันก็จะเป๋นตุ๊กอย่างเนี้ย อย่างตี้ว่ามาเนี่ย หันแก่คนอื่นนักกว่าตั๋วเก่าเนี่ย มันก็จะเป๋นตุ๊ก เอาเปิ้นสบายใจ๋ว่า เอาโยมสะดวกใจ๋ว่า โยมพร้อมวันไหน พร้อมเมื่อใด ขณะใด หม่องใดก็แล้วแต่โยม เฮาก็ฮับ บ่นักก็น้อยก็บ่เป๋นหยังมา เปิ้นมีน้ำใจ๋อะนะ แต่เปิ้นบ่พร้อมก็เอาว่าเปิ้น เปิ้นว่าไป มานั่งกึ๊ดนั่งกอยว่า อี้มันบ่ยั่งยืน ท่านผู้ฟัง พุทธศาสนาก็เหมือนกั๋นนะ คือถ้าอยู่กั๋นไปแบบเนี้ย วันๆ อย่างเงี้ยบ่ยั่งยืน มันก็ต้องมีก๋านจัดตั้งอะ มีระบบ มีระเบียบ มีก๋านจัดก๋านงบประมาณ มีก๋องทุน มันหื้อมันเป๋นกิจจะลักษณะ เอาง่ายๆ ลูกเณรเนี่ย ท่านผู้ฟัง เถิงวันนี้พระเณรก็อยู่ต๋ามยถากรรมนะ อยู่ไปนะ ตี้กิ๋นตี้อยู่ก็บ่มีหยังดูแลเป๋นกิจจะลักษณะอะนะ ถ้าตี้ไหนบริหารจัดก๋านดีก็กิ๋นดีอยู่ดีหน้อยนึ่ง บ่ใจ้ว่าดีล้ำไปนะ คือดีตี้มันเหมาะสมกับความเป๋นพระเป๋นเณรอะ แต่ตี้ไหนจัดก๋านบ่ดีก็อดๆ อยากๆ ก้ารถก็บ่มีต้องไปหาคนเดียว ก้ากิ๋นก็บ่มีไปหาคนเดียว ก้าเฮียนก็บ่มีไปหาคนเดียว อย่างอาตมาภาพเนี่ย ตี้ผ่านมาสมัยเป๋นพระน้อยก็เป๋นอย่างเงี้ย ยุคนี้ก็ยังมีอยู่ ก็กึ๊ดในใจ๋ว่าทำไมอะ เฮายังบ่เยียะหื้อมันเป๋นกิจจะลักษณะ พระเณรตี้เฮียนทั่วประเทศเนี่ย มันมีบ่เถิงแสน มันมีบ่เถิง 200,000 หรอก ตุ๊เจ้าพระเณร 200,000 ป๋าย ตี้เฮียนกั๋นแต๊ๆ ก็ 100,000 อะ คนพุทธ 10 กว่าล้านคนเนี่ย 30-40 ล้านนี่เนาะ ไปดูแลตุ๊เจ้าพระเณรแสนเดียวบ่กุ้มเนี่ย มันก็น่ากึ๊ด มันก็น่ายุบไปเหียพุทธศาสนาในประเทศไทยเนี่ยเนาะ บ่ต้องหื้อมันอยู่ละ เพราะหยัง ก็เพราะตุ๊เจ้าพระเณรแค่แสนเดียวตี้เฮียนหนังสือนี่ เฮาบ่สามารถตี้จะส่งเฮียนได้กับ เวลาไปสร้างพระพุทธรูปตี้ใหญ่ตี้สุด สร้างโบสถ์ สร้างวิหาร สร้างเจดีย์ ราคากั๋นเป๋นพันๆ ล้าน ก็ยังเยียะได้อะ ก็ยังสร้างได้ อุโบสถ 100 ล้าน 1,000 ล้าน เจดีย์ 100 ล้าน 1,000 ล้าน สร้างกั๋น พระพุทธรูปองค์ใหญ่ 100 ล้าน เยียะได้ แต่สร้างคนมันสร้างบ่ได้เนี่ย มันน่ากึ๊ด ท่านผู้ฟัง ก็เลยกึ๊ดในใจ๋ว่า ถ้าอั้นก็ยุบพระพุทธศาสนาในประเทศไทยไปเหียเต๊อะ แต่ตี้จริงมันเยียะได้ แต่มันไม่ถูกจัดสรรให้มันเป็นระบบ แต่เฮาจะไปเปลี่ยนโครงสร้างซึ่งมันเป๋นมหภาค ซึ่งมันใหญ่ มันก็เป๋นเรื่องยาก เพราะฉะนั้น เต้าตี้ทำได้ก็ทำในระดับจุลภาค อย่างเนี้ยอาตมาก็มานั่งกึ๊ดเถิงความมั่นคงของลูกเณร ความมั่นคงของพุทธศาสนิกชน คือมันจะต้องใจ๊ทุน เรื่องมูลนิธิมันก็เป๋นเรื่องนึ่ง ถ้าเป๋นมูลนิธิแล้วเนี่ย ก๋านจ้วยเนี่ย มันก็เป๋นก๋านจ้วยตี้แบบว่ามันยั่งยืน แล้วก็มันก็บ่ได้เป๋นภาระของเฮาคนเดียว เถิงวันนี้เป๋นภาระของเฮาคนเดียว ก็มาดูบทความตี้ว่าไปตะกี้เนี่ย มันก็เหมือนหนักอะ อะหยังก็เฮาเนี่ย ใหม่ๆ เนาะ สุมาเต๊อะ ไปๆ มาๆ อะหยังก็เนี่ย เพราะฉะนั้น เพื่อให้เกิดก๋านมีส่วนร่วมและเกิดความยั่งยืน ก็ต้องจัดตั้งเป๋นองค์กรขึ้นมา เป๋นกิจจลักษณะ แต่จวนใผเยียะเนาะ มันก็เป๋นเรื่องยากนะ จวนคนมาสร้างคนเนี่ย มันยาก แปลกมาก แต่จวนไปสร้างของมันเร็ว มันง่าย คนบ่ค่อยเอาในก๋านสร้างคน อย่างวันนี้อาตมากึ๊ดเถิงความยั่งยืน กึ๊ดเถิงก๋าน ปลดวางภาระตี้มันเป๋นภาระแบกไว้นะ ในก๋านดูแลหมู่นี้ หื้อทุกคนมาฮ่วมกั๋นรับผิดชอบโดยก๋านตั้งมูลนิธิ ตี้จริงทุนจัดตั้งมันก็บ่นัก 200,000 กว่าบาท เป๋นทุนประเดิมในก๋านจัดตั้งมูลนิธิ อันศาสนาอื่น เปิ้นก็มีของเปิ้นอย่างเงี้ย รูปแบบก๋านจัดก๋าน บางศาสนาชัดเจนอย่างศาสนาคริสต์เนี่ย เปิ้นแบ่งเป๋นฝั่งเป๋นฝ่ายเลยนะ ฝ่ายตี้ไปดูแลเรื่องก๋านรักษาพยาบาล ปัญหาสังคมมันก็มีอยู่สามอย่างนะ อันเรื่องของก๋านศึกษา เรื่องก๋านรักษาพยาบาล เรื่องของอันเศรษฐกิจ อู้เป๋นภาษาสมัยเก่าของนักพัฒนาก็คือโง่จนเจ็บนะ โง่นี่ก็คือก๋านศึกษา จนก็คือเศรษฐกิจ เจ็บก็คือรักษาพยาบาล ถ้าจับสามตั๋วนี้ได้นะ มันก็จะทำหื้อคุณภาพชีวิต วิถีชีวิตของคนก็ดีขึ้น เพราะคนมันหนีบ่ป๊นสามตั๋วนี้ คือโง่จนเจ็บนะ เยียะจาใดหื้อเปิ้นหายโง่ หื้อเปิ้นมีก๋านศึกษา หื้อเปิ้นมีกำกึ๊ด เยียะจาใดหื้อเปิ้นหายจ๋น มีกิ๋นมีใจ๊ เยียะจาใดหื้อเปิ้นสุขภาพดี ก๋านสาธารณสุข ก๋านศึกษา และก๋านเศรษฐกิจ เป๋นเรื่องสำคัญ อันศาสนาอื่นเปิ้นหันเรื่องหมู่นี้ เปิ้นเลยแตะเรื่องอี้ ตุ๊เจ้าพระเณรเฮาในพุทธศาสนาเฮาเองก็จ๋ำเป๋นต้องมาแตะเรื่องนี้ ท่านผู้ฟัง มาแตะเรื่องนี้ แก้ปัญหาเรื่องนี้ ทำหื้อสังคมมันอยู่ได้ ถ้าบ่อั้นเนี่ย มันก็จะหมดคุณค่าในเชิงของศาสนา แต่เรื่องเนี้ยถึงแม้จะเป๋นโลกิยธรรมนะ มันก็เป๋นก๋านดึงคนเข้าสู่โลกิยธรรม เพื่อป้อนเข้าสู่โลกุตตรธรรม โลกุตตรธรรมของพุทธศาสนาก็คือเรื่องของก๋านทำใจ๋หื้อหลุดป๊นจากกิเลส แต่ก๋านจะไปเถิงขั้นโลกุตตรธรรมเนี่ย ก๋านจะมีหลังคาบ้านเนี่ย มันก็จะต้องมีเสาอะ โลกิยธรรมนี่มันเป๋นเสา เสาบ้าน ถ้าจะไปเอาโลกุตตรธรรมอย่างเดียว เอาหลังคาบ้านก็บ่ได้ มันต้องเอาอันนี้สร้างเป๋นฐานขึ้นมาก่อน ดึงคนเข้าวัดเข้าวา ก็ตึงวันนี้มันห่างหรอ ห่างออกไป ห่างออกไป ก็ต้องใจ๊กระบวนก๋านวิธีก๋านแบบเนี้ย แต่ทีนี้ถ้าเฮาบ่จัดก๋านหื้อมันดีเนี่ย มันก็อะหยังกับเฮาเนี่ย มันแบก มันรับ มันหนัก มันอึ้งเนาะ เพราะฉะนั้นต้องกระจายออกไป เหมือนกับญาติโยมเหมือนกั๋น ตึงวันนี้ เอาละ จ้วยเต้าตี้จ้วยได้ ทำเต้าตี้ทำได้นะ สัตว์โลกย่อมเป๋นไปต๋ามกรรม มันก็จะทำหื้อเฮาสบายใจ๋นะ บางครั้งบางทีมันน่าเอ็นดู เอ็นดู แต่เฮาเนี่ยก็มีก๋ำลังเมื่อกี้ ก็จ้วยเต้าตี้จ้วยได้ไปนะ มีเวลาเมื่อกี้ มีทรัพยากรเมื่อกี้ มีความฮู้ความสามารถ มีข้อจ๋ำกัดแค่นี้ จ้วยได้ส่วนนึ่งก็ปอแล้ว บ่ต้องไปหยังนักหนาจารี ถ้าบ่อั้นเฮาก็จะตุ๊กข์นะ เอ็นดูเขา เอ็นเราขาดนะ ก๋ายเป๋นว่าทำบุญแทนตี้จะมีความสุข กลับก๋ายเป๋นตุ๊กข์ไปเหียนะ เอาละ ท่านผู้ฟัง เหลือบแลผ่อเวลา ต๋อนนี้ได้เวลาแล้วตี้จะเปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ท่านผู้ฟังตี้ฟังอยู่ตางบ้านสามารถโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นได้ตี้เบอร์ 0647282899 เบอร์ 0647282899 บ่ฮู้ว่าจะฟังกั๋นนักกั๋นน้อยแค่ไหนอย่างใด ก็เรียนเชิญเจริญพรเน่อ โทรเข้ามาตี้เบอร์ 0647282899 เวลาญาติโยมโทรเข้ามาขอความร่วมมือ